దేవుని ప్రేమ తరువాత మరొక ప్రేమ సృష్టిలో ఉందంటే తల్లి ప్రేమ. అంటే గాఢమైనది తండ్రి ప్రేమ, మధురమైనది తండ్రి ప్రేమ, శాశ్వతమైనది తండ్రి ప్రేమ, ఉన్నతమైనది తండ్రి ప్రేమ. ఆ ప్రేమ తరువాత ఈ సృష్టిలో ఇంకొక ప్రేమ ఉందంటే అది తల్లి ప్రేమ. రెండు ప్రేమలు గాఢంగా కనిపిస్తాయి. ఒకని తల్లి వాణిని ఆదరించినట్లు ఒకని తల్లి ఎలా ఆదరిస్తుంది? ఆ తల్లి ఆ బిడ్డ కొరకై తన ప్రాణాన్ని పెట్టినట్టుగా, తన ప్రాణాన్ని తెగించినట్లుగా మోసి భరించి సహించి ఓర్చుకొని ఆ బిడ్డని ఆ తల్లి ఆదరిస్తుందే. నాకు ఇప్పుడు చిన్నప్పుడు నేను విన్న ఒక సంగతి. ఒకడు తల్లిని చంపేసి ఆ కసాయుడు తల్లి చంపేసి ఆ తల్లి గుండెని చేతులు పట్టుకొని పరిగెత్తుతున్నాడంట. ఆ తల్లిని చంపేసి ఆ గుండెని రక్తపు ముద్దగా ఉన్న గుండెని చేతులు పట్టుకొని పరిగెత్తుతున్న ఆ హడావుల్లో ఒక చిన్న రాయి తట్టుకొని బోర్లు పడ్డాడంట. ఎప్పుడైతే కాలుకి రాయి తగిలి బోర్లు పడ్డాడో ఆ రాయి తగలగానే అతడు బోర్ల పడుతూ ఈ చేతుల్లో గుండెకాయని అలాగా పట్టుకొని ఉన్నాడట. రాయి తగలగానే బోర్ల పడుతూ అమ్మా అన్నాడట. ఎప్పుడైతే వాడు అమ్మా అని బోర్ల పడ్డాడో తన చేతిలో ఉన్న రక్తపు ముద్ద, ఆ రక్తపు గుండె అమ్మా అనగానే ఆ గుండె అనిందంట, నైనా దెబ్బ తగిలిందా అనిందంట. ఎవరిని రక్తాన్ని ఒలికించిన రాక్షసుడు తల్లిని చంపి ఆ తల్లి గుండెను చేతబట్టుకుని వెళుతున్న రాక్షసత్వం కలిగిన ఆ మృగము వంటి వాడు అమ్మాని పిలవగానే ఆమె గాయాన్ని చూడలేదు, ఆమె దెబ్బను చూడలేదు, ఆమె ప్రాణాన్ని తీసాడే అని కక్ష కట్టలేదు. అది తల్లి ప్రేమ. అది తల్లి ప్రేమ అండి. బిడ్డ ఎంత హంతకుడైనా ఆ తల్లి హంతకుడిగా చూడదండి. బిడ్డ ఎంత రాక్షసుడైనా ఆ తల్లి ఆ బిడ్డని రాక్షసుడిగా చూడరదండి. ఎందుకంటే ఆమె రక్తాన్ని పంచింది కనుక, జీవాన్ని ఆమె గుండెలో దాచుకొని ఆమె కడుపులో మోసింది కనుక తల్లి బిడ్డని అంత గాఢంగా ప్రేమిస్తుంది, ఆదరిస్తుంది. ఎంత నికృష్టమైన పని చేసి వచ్చిన బిడ్డనైనా తన కొంగు కప్పి గుండెల్లో పెట్టుకుంటుంది తల్లి. ఎంత నికృష్టమైన పని చేసిన బిడ్డనైనా, అమ్మా నా బిడ్డ అసలు నోట్లో వెళ్ళి పెట్టిన కొడకడమ్మా, నా బిడ్డ సుత్తి మెత్తగా వెన్నపూసలు అంటాడు అంటది తల్లి. అంతే, ఎవరి తల్లైనా అంతే. ఎవరి తల్లైనా తల్లి అనే పదంలో ఉన్న మాధుర్యం అది అంతే. తల్లి అనే ప్రేమలో ఉన్న లోతు అంతే. తల్లడిల్లే తల్లి కన్నా మించి ప్రేమించి తనువు తీరే వరకు నన్ను విడువలేనంది. తల్లడిల్లే తల్లి కన్నా మించి ప్రేమించి తనువు తీరే వరకు నన్ను విడువలేనంది. అది నే గాయపరచిన వేళలో కన్నీరు కార్చిన ప్రేమగా నులివెచ్చనైనా ఒడికి చేర్చి ఆదరించిన ప్రేమయే నీ గుండెలో నన్ను చేర్చిన నీ అమరమైన